హల్లెలూయా. ప్రభు అయిన యేసుక్రీస్తు నామమున ఈ సమయమందు ప్రతి ఒక్కరికి శుభాభివందనాలు తెలియజేస్తూ ఉన్నాం. ప్రియ మిత్రులారా, ప్రియ సహోదరి సహోదరులారా, ఈ సమయమందు దేవుని యొక్క వాక్యాన్ని మనం కొన్ని నిమిషాల పాటు మనం చూసుకుందాం. యెషయా గ్రంథం 54వ అధ్యాయము 1వ వచనంలో చూసినట్లయితే ఇక్కడ గొడ్రాల పిల్లలు కననిదాన అనేటటువంటి మాట దేవుడు మాట్లాడుతూ ఉన్నాడు. అంటే ఏమీ లేని పరిస్థితితో దేవుడు మాట్లాడుతూ ఉన్నాడు. అక్కడ ఏమీ లేదు, గొడ్రాలు అనేటటువంటి స్థితిలో ఏమీ ఉండదు. అలాంటి పరిస్థితితో దేవుడు మాట్లాడుతూ ఉన్నాడు. ఏమని మాట్లాడుతూ ఉన్నాడంటే జయగీతమెత్తుము అనేటటువంటి మాట మాట్లాడుతూ ఉన్నాడు. హల్లెలూయా. ఏమీ లేనిదానా, ఎదిగో నేను సమస్తాన్ని కలిగి ఉన్నానని, ఎదిగో జయగీతమెత్తుము అంటే జయము కలిగి ఉన్నది అనేటటువంటి మాట చెప్పమంటూ ఉన్నాడు. హల్లెలూయా. ఈనాడు దేవుని యందు అవిశ్వాసముతో బ్రతుకుతూ ఉన్నారు. హల్లెలూయా. దేవుడు ఏమంటున్నాడు తెలుసా? ఎదిగో మనలో ఏమైతే లేదో దాన్ని ఎదిగో ఉన్నది, అవును అనేటటువంటి మాట దేవుడు పలకమంటూ ఉన్నాడు. కానీ మనమేం చేస్తున్నామో తెలుసా? మన దగ్గర ఏమీ లేదు అనేటటువంటి మాట మనం పలుకుతూ ఉన్నాం. మన యొక్క పరిస్థితి ఎదిగో నాది ఏమీ లేని పరిస్థితి, ఎదిగో నా యొక్క స్థితి ఎందుకు పనికిరానటువంటి పరిస్థితి అనేటటువంటి మాట అనేటటువంటి ఆలోచన మనం ఆలోచిస్తూ ఉన్నాం. కానీ దేవుడు ఆ రీతిగా చెప్పడం లేదు. ఏమని చెబుతూ ఉన్నాడంటే గొడ్రాల అంటే ఏమీ లేనిదానా, ఎదిగో ఇప్పుడే జయగీతం ఎత్తుము అంటే నేను సమస్తాన్ని కలిగి ఉన్నాను, ఎదిగో నేను సమస్తాన్ని సాధించి ఉన్నాను, నేను సమస్తాన్ని పొందుకొని ఉన్నాను అనేటటువంటి మాట నీవు పలుకుము అనేటటువంటి మాట చెబుతూ ఉన్నాడు. మన పరిస్థితిని చూస్తున్నాము కానీ దేవుణ్ణి మనము చూడటం లేదు. హల్లెలూయా. ఎక్కువ సార్లు మన పరిస్థితిని మనం గమనిస్తున్నాం. ప్రియ సహోదరి సహోదరా, దేవుని యొక్క స్థితిని మనము చూడటం లేదు. ఎదిగో మన స్థితిని చూసేదానికంటే దేవుని యొక్క పరిస్థితిని మనము చూస్తే మనం మేలులు పొందుకుంటూ ఉన్నాం. హల్లెలూయా. అబ్రహాము తన యొక్క మృతతుల్యం వైపు చూడలేదు కానీ, ఎదిగో శారా యొక్క గర్భం వైపు చూడలేదు కానీ, ఎదిగో దేవుని వైపు చూసినట్టు, దేవుని యొక్క సామర్థ్యం వైపు చూసినట్టు మనం చూస్తూ ఉన్నాం. ప్రియ సహోదరి సహోదరుడా, ఎదిగో దేవుని యొక్క సామర్థ్యం వైపు ఎప్పుడైతే చూశారో వారు ఎదిగో 100 సంవత్సరాల్లో ఒక మగబిడ్డను పొందుకున్నట్టు మనం చూసాం. 100 సంవత్సరాల్లో దేవుడు అద్భుత కార్యాన్ని జరిగించాడు. 100 సంవత్సరాల్లో అబ్రహాముకు ఎదిగో సంతానాన్ని కలిగించినట్టు మనం చూస్తూ ఉన్నాం. ప్రియ సహోదరి సహోదరుడా, ఆయన కార్యములు ఆశ్చర్యకరములు. ఎందుకంటే ఆయన ఆశ్చర్యకరుడు కనుక ఆశ్చర్యపోయేటటువంటి సంగతులు ఆయన చేసేటటువంటి దేవుడు. హల్లెలూయా. శారమ్మకు పిల్లలు కలిగేటటువంటి స్తోమత, ఆ గర్భము లేదు కానీ దేవుడే అక్కడ నూతన కార్యము జరిగించాడు. దేవుడే అక్కడ ఎదిగో గొప్ప కార్యం, ఆశ్చర్య కార్యం జరిగించాడు. ఎదిగో విత్తునది నీవైనను, ఎదిగో నీరు పోసినది నీవైనను, ఎదిగో వృద్ధి కలిగించేటటువంటి వాడు దేవుడు. హల్లెలూయా. నువ్వు ఎంత విత్తినా కూడా, ఎంత నీరు పోసినా కూడా, ఎంత ఎరువు వేసినా కూడా, ఇదిగో వృద్ధి కలిగించేటటువంటి వాడు లేకపోతే నీ యొక్క ప్రయాసం అంతా వ్యర్థము. ప్రియ సహోదరి సహోదరుడా, వృద్ధి కలిగించేటటువంటి వాడు కావాలి. వృద్ధి కలిగించే వాని వైపు చూడాలి. వృద్ధి కలిగించేటటువంటి వాని యందు మనం విశ్వాసం ఉంచినప్పుడు తప్పకుండా ఆయన కార్యము చేసేటటువంటి దేవుడు. హల్లెలూయా. అది ఇదిగో ఆశ్చర్యపడేటటువంటి కార్యము నీ జీవితంలో, ప్రతి ఒక్కరి జీవితంలో ఆయన చేస్తూ ఉన్నాడు. ప్రియ సహోదరి సహోదరుడా, హల్లెలూయా. యెహోవా ఇల్లు కట్టించని ఎడల దాని కట్టువారి ప్రయాసం వ్యర్థమని బైబిల్లో ఉంది కనుక యెహోవా ఇల్లు కట్టించాలి. ఎదిగో ఆ ఇల్లు కట్టబడాలి. నీ యొక్క కుటుంబం అనేటటువంటి, జీవితం అనేటటువంటి ఇల్లు కట్టబడాలంటే తప్పకుండా యేసయ్య ఆ ఇల్లు కట్టాలి. హల్లెలూయా. నువ్వు కట్టబడాలి. హల్లెలూయా. యేసయ్య కట్టనిది నీ ఇల్లు కట్టబడదు. హల్లెలూయా. నీ జీవితం కట్టబడదు, నీ కుటుంబం కట్టబడదు, నీ హృదయము కట్టబడదు. హల్లెలూయా. నీ హృదయము కట్టబడాలంటే, నీ యొక్క జీవితము కట్టబడాలంటే, నీ యొక్క ఇల్లు కట్టబడాలంటే తప్పకుండా యేసయ్య ఇల్లు కట్టాలి. హల్లెలూయా. హల్లెలూయా. కట్టువాడు ఆయనే, ముగించువాడు ఆయనే, స్థిరపరచువాడు ఆయనే, సమాధానపరచువాడు ఆయనే, బాగుపరచువాడు ఆయనే. అందుకే ఆయన వైపు మనము చూడాలి. ఆయన వైపు ఎప్పుడైతే మనం చూస్తామో తప్పకుండా ఆయన
మనకు సమస్తాన్ని కలగజేస్తూ ఉన్నాడు. హల్లెలూయా. ఆశ్చర్య కార్యము మన జీవితంలో జరిగిస్తూ ఉన్నాడు. హల్లెలూయా. ఇక్కడ గొడ్రాలు ఏ రీతిగా అయితే పిల్లలు కనిందో, లేని పరిస్థితి ఎదుగో సమృద్ధిగా పొందుకున్నదో, అదే రీతిగా మృతతుల్యమైనటువంటి శరీరాలు గర్భము ధరించి 100 సంవత్సరాల్లో ఏ రీతిగా అయితే బిడ్డను కన్నారో, అదే రీతిగా నీ జీవితంలో ఒక గొప్ప కార్యాన్ని చేయబోతున్నాడు దేవుడు. హల్లెలూయా. జరగని కార్యము, ఆగిపోయిన కార్యము, ఇది కాదు అనుకునేటటువంటి కార్యము దేవుడు నీ జీవితంలో చేస్తూ ఉన్నాడు. ప్రియ సహోదరి సహోదరా, ఈ మాటను నమ్మాలి. ఈ మాట యందు నువ్వు విశ్వాసం ఉంచాలి. ఎప్పుడైతే ఈ మాట యందు నువ్వు విశ్వాసం ఉంచుతావో తప్పకుండా లేమి, ప్రతి కొరత తొలగించేటటువంటి దేవుడిగా ఉంటూ ఉన్నాడు. హల్లెలూయా. నువ్వు ఏదైతే ఇది కాదు అనుకుంటున్నావో అది చేస్తూ ఉన్నాడు దేవుడు. హల్లెలూయా. ఏదైతే ఇది అవ్వదు అనుకుంటున్నావో దాన్ని చేస్తూ ఉన్నాడు దేవుడు. హల్లెలూయా. హల్లెలూయా. మన దేవునికి అసాధ్యమైనది ఏది లేదు. ఆయన మృతులను సజీవులుగాను, లేని దానిని ఉన్నట్టుగా పిలిచేటటువంటి గొప్ప దేవుడు, ఆశ్చర్య కార్యాలు చేసేటటువంటి దేవుడు యేసు దేవుడు. కనుక ఈ సమయమందు ఆ యేసు దేవుని యందు విశ్వాసం ఉంచుదాం. ఆ యేసు దేవుణ్ణి ఆశ్రయిద్దాం. మనము మన జీవితాలు బాగుపరుచుకుందాం. ఈ మాటలు నిన్ను, నీ కుటుంబాన్ని, నీ ఆత్మీయ జీవితాన్ని దేవుడు దీవించునుగాక. ఆమేన్. హల్లెలూయా.